शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्यतम् विघ्नम् निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये। శ్రీ గురుభ్యో నమః. నిన్నటి వరకు మనం శ్రీ విష్ణు సహస్రనామ స్తోత్రంలో 20వ శ్లోకం వరకు నేర్చుకుని ఉన్నాం. ఈ రోజు 21వ శ్లోకం నుండి 25వ శ్లోకం వరకు నేర్చుకుందాం. 21వ శ్లోకం. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభః సుతపాః పద్మనాభః ప్రజాపతిః. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాః పద్మనాభः ప్రజాపతిః. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాः పద్మనాభः ప్రజాపతిః. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాः పద్మనాభः ప్రజాపతిః. మరీచిర్దమనో హంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాः పద్మనాభः ప్రజాపతిః. మరీచిర్దమనో హంసः సుపర్ణో భుజగోత్తమः హిరణ్యనాభः సుతపాः పద్మనాభः ప్రజాపతిः. మరీచిర్దమనో హంసः సుపర్ణో భుజగోత్తమः హిరణ్యనాభः సుతపాः పద్మనాభः ప్రజాపతిः. 22వ శ్లోకం. అమృత్యుః సర్వదృక్సింహః సంధాతా సంధిమాన్ స్థిరః అజో దుర్మర్షణ శాస్తా విశ్రుతాత్మా సురారిహ. అమృత్యు సర్వదృక్సింహ సంధాతా సంధిమాన్ స్థిరః అజో దుర్మర్షణ శాస్తా విశ్రుతాత్మా సురారిహ. అమృత్యుః సర్వదృక్సింహ సంధాతా సంధిమాన్ స్థిరః అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిహ. అమృత్యుః సర్వదృక్సింహ సంధాతా సంధిమాన్ స్థిరః అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిహ. అమృత్యుః సర్వదృక్సింహः సంధాతా సంధిమాన్ స్థిరః। అమృత్యుః సర్వదృక్సింహः సంధాతా సంధిమాన్ స్థిరః। అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిః। అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిః। అమృత్యుః సర్వదృక్సింహः సంధాతా సంధిమాన్ స్థిరః। అమృత్యుః సర్వదృక్సింహः సంధాతా సంధిమాన్ స్థిరః। అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిః। అజో దుర్మర్షణः శాస్తా విశ్రుతాత్మా సురారిః। 23వ శ్లోకం. గురుర్ గురుర్ గురుతమో గురుతమో ధామ ధామ సత్య సత్య సత్యపరాక్రమః సత్యపరాక్రమః నిమిషో నిమిషో నిమిషస్రగ్వి నిమిషస్రగ్వి వాచస్పతి వాచస్పతి రుదారధీః రుదారధీః। గురుర్ గురుర్ గురుతమో గురుతమో ధామ ధామ సత్య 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 పరాక్రమః పరాక్రమః నిమిషో నిమిషో నిమిషస్రగ్వి నిమిషస్రగ్వి వాచస్పతి వాచస్పతి రుదారధీః రుదారధీః। గురుర్గురుతమో ధామ గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః సత్య సత్య పరాక్రమః నిమిషో నిమిషస్రగ్వి నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః వాచస్పతిరుదారధీః। గురుర్గురుతమో ధామ గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః సత్య సత్య పరాక్రమః నిమిషో నిమిషస్రగ్వి నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః వాచస్పతిరుదారధీః। గురుర్గురుతమో ధామ గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః సత్య సత్య పరాక్రమః నిమిషో నిమిషస్రగ్వి నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః వాచస్పతిరుదారధీః। గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః। గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః గురుర్గురుతమో ధామ సత్య సత్య పరాక్రమః నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః నిమిషో నిమిషస్రగ్వి వాచస్పతిరుదారధీః। 24వ శ్లోకం. అగ్రణీర్ అగ్రణీర్ గ్రామణి గ్రామణి శ్రీమాన్ శ్రీమాన్ న్యాయో న్యాయో నేతా నేతా సమీరణః సమీరణః సహస్రమూర్ధా సహస్రమూర్ధా విశ్వాత్మా విశ్వాత్మా సహస్రాక్షః సహస్రాక్షః సహస్రపాత్ సహస్రపాత్। అగ్రణీర్ అగ్రణీర్ గ్రామణి గ్రామణి శ్రీమాన్ శ్రీమాన్ న్యాయో న్యాయో నేతా నేతా సమీరణః సమీరణః సహస్రమూర్ధా సహస్రమూర్ధా విశ్వాత్మా విశ్వాత్మా సహస్రాక్షః సహస్రాక్షః సహస్రపాత్ సహస్రపాత్। అగ్రణీర్గ్రామణి అగ్రణీర్గ్రామణి శ్రీమాన్ శ్రీమాన్ న్యాయో నేతా న్యాయో నేతా సమీరణః సమీరణః సహస్రమూర్ధా సహస్రమూర్ధా విశ్వాత్మా విశ్వాత్మా సహస్రాక్ష సహస్రపాత్ సహస్రాక్ష సహస్రపాత్। అగ్రణీర్గ్రామణి అగ్రణీర్గ్రామణి శ్రీమాన్ శ్రీమాన్ न्यायो नेता समीरणः। न्यायो नेता समीरणः। सहस्रमूर्धा। सहस्रमूर्धा। विश्वात्मा। विश्वात्मा। सहस्राक्षः सहस्रपात्। सहस्राक्षः सहस्रपात्। अग्रणीर्ग्रामणी श्रीमान्। अग्रणीर्ग्रामणी श्रीमान्। न्यायो नेता समीरणः। न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा। सहस्रमूर्धा विश्वात्मा। सहस्राक्षः सहस्रपात्। सहस्राक्षः सहस्रपात्। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। 25వ శ్లోకం. ఆవర్తనో। ఆవర్తనో। నివృత్తాత్మా। నివృత్తాత్మా। సంవృతః। సంవృతః। సంప్రమర్దనః। సంప్రమర్దనః। అహః। అహః। సంవర్తకో। సంవర్తకో। వన్హిర్। వన్హిర్। అనిలో। అనిలో। ధరణీధరః। ధరణీధరః। ఆవర్తనో। ఆవర్తనో। నివృత్తాత్మా। నివృత్తాత్మా। సంవృతః। సంవృతః। సంప్రమర్దనః। సంప్రమర్దనః। అహః। సంవర్తకో। సంవర్తకో। వన్హిర్। వన్హిర్। అనిలో। అనిలో। ధరణీధరః। ధరణీధరః। ఆవర్తనో నివృత్తాత్మా। ఆవర్తనో నివృత్తాత్మా। సంవృతః సంప్రమర్దనః। సంవృతః సంప్రమర్దనః। అహః సంవర్తకో। అహః సంవర్తకో। వన్హిర్। వన్హిర్। అనిలో ధరణీధరః। అనిలో ధరణీధరః। ఆవర్తనో నివృత్తాత్మా। ఆవర్తనో నివృత్తాత్మా। సంవృతః సంప్రమర్దనః। సంవృతః సంప్రమర్దనః। అహః సంవర్తకో వన్హిర్। అహః సంవర్తకో వన్హిర్। అనిలో ధరణీధరః। అనిలో ధరణీధరః। అహః సంవర్తకో వన్హిర్। అహః సంవర్తకో వన్హిర్। అనిలో ధరణీధరః। అనిలో ధరణీధరః। ఆవర్తనో నివృత్తాత్మా సంవృతః సంప్రమర్దనః। ఆవర్తనో నివృత్తాత్మా సంవృతః సంప్రమర్దనః। అహః సంవర్తకో వన్హిర్। అహః సంవర్తకో వన్హిర్। అనిలో ధరణీధరః। అనిలో ధరణీధరః। ఆవర్తనో నివృత్తాత్మా సంవృతః సంప్రమర్దనః। ఆవర్తనో నివృత్తాత్మా సంవృతః సంప్రమర్దనః। అహః సంవర్తకో వన్హిరనిలో ధరణీధరః। అహః సంవర్తకో వన్హిరనిలో ధరణీధరః. 21 నుండి 25వ శ్లోకం వరకు ఒకసారి వరుసగా. మరీచిద్దమనోహంసః సుపర్ణో భుజగోత్తమః హిరణ్యనాభः సుతపాః పద్మనాభः ప్రజాపతిః అమృత్యుః సర్వదృక్సింహः సంధాతా సంధిమాన్ స్థిరः అజో దుర్మర్షణः శాస్తా విసృతాత్మా సురారిహ గురుర్గురుతమో ధామः సత్యः సత్యపరాక్రమः నిమిషో నిమిషస్రగ్వీ వాచస్పతిరుదారధీః అగ్రణీర్గ్రామణే శ్రీమాన్ న్యాయో నేతా సమీరణः సహస్రమూర్ధా విశ్వాత్మా సహస్రాక్షः సహస్రపాత్ ఆవర్తనో నివృత్తాత్మా సంవృతः సంప్రమర్దనः అహః సంవర్తకో వన్హిరనిలో ధరణీధరః. ఈరోజు 21 నుండి 25వ శ్లోకం వరకు నేర్చుకున్నాం. రేపు 26వ శ్లోకం నుండి 30వ శ్లోకం వరకు నేర్చుకుందాం. ఏ రోజు శ్లోకాలు ఆ రోజు నేర్చుకోవడానికి ప్రయత్నించండి. తప్పకుండా భీష్మ ఏకాదశిలోపు విష్ణు సహస్రనామ స్తోత్రం మొత్తం మీరు నేర్చుకోగలుగుతారు. వాసుదేవ.